มื้ออื่นก็โกนหัวซะ พวกสิบวชนั่น ทั้งผู้หญิงนั่นแหละ โกนหัว ชุดเตรียมไว้แล้วบ่ ชุด แต่บ่มีก็บอก หาให้เบิดนั่นแหละ มันคุ้มค่าเด้ เป็นหนี้เด้ โกนหัว มื้ออื่นเช้า พวกที่บวช เตรียมตัวบวชก็ดี ตอนนี้อัน อีกผู้หนึ่งมันมาบ่ทันได้ ก็เหลือเท่าใด สี่เนาะ เป็นสี่ เป็นห้า เป็นหก กับพวกอยู่อันวัดทิพย์ มาเป็นเจ้าภาพให้เบิดนี่แหละ เป็นหก เป็นเจ็ด เป็นแปด กับผู้สิบวชสี่ อยู่นี่สี่ ห้า หก เจ็ด แปด อีกผู้หนึ่งมันมาบ่ทัน บวชกลางพรรษาก็ได้ดอก แต่คนบ่นิยมซื่อๆ คนเข้าใจว่าบ่ได้เนาะ แต่สึกกลางพรรษาก็ได้คือกันนั่นแหละ แต่ว่าเป็นบ้า แต่ว่าเป็นบ้าเด้ สิบอกให้ เฮ็ดไปเรื่อยๆ เฮา ไผสิเป็นอิหยังก็เป็นไป ไผสิเป็นเจ้านงเจ้านาย เศรษฐี มหาเศรษฐีหยังก็เป็นไป สรุปให้ก็ว่าเป็นไปตายนั่นแหละ อิหยังก็ดี บ่จะไปเงิดไผ บ่ไปเงิดผู้ใด ผู้ใดสิเป็นหยัง ผู้ใดสิมีหยังก็แค่นั้นแหละ แค่หาอยู่หากินไปซ่ำตายนั่นแหละ แต่คนที่มีคุณธรรม ศีลธรรม คนที่สร้างประโยชน์ ถ้าเป็นคนที่มียศถาบรรดาศักดิ์ มีอำนาจจั่งซี้ ก็สามารถสร้างประโยชน์ อันเป็นกุศล สาธารณกุศล ให้กับผู้คนมหาชนเป็นอันมากได้นะ ถ้าจิตใจมีธรรมแล้ว อย่างเช่น เจ้าฟ้าพระมหากษัตริย์เฮาจั่งซี้ แนะนำนะ ชุมชนคือประชาชนทั้งหลาย ให้เข้าสู่ธรรมะ ให้เข้าถึงความจริง ให้มี รู้จักคำว่าช่วยเหลือพึ่งพาอาศัย แต่ว่าพระมหากษัตริย์ของพวกเฮา ทุกๆ พระองค์ที่มีมาก็ล้วนแล้วแต่ประกอบไปด้วยทศพิธราชธรรม คุณธรรม 10 ประการที่มีในหัวใจของหมู่พระราชา เรียกว่าทศพิธราชธรรม เป็นธรรมของพระราชา ดูแลความสุขทุกข์ของราษฎร อันใดบ่มีก็หาให้ นั่นแหละ ส่งเสริม ศาสนาใดที่มีมรรคมีองค์แปด หรือสอนให้ เรียกว่าสละตัวเองเพื่อผู้อื่นได้นะ ศาสนานั้น พวกหมู่เจ้าฟ้ามหากษัตริย์เพิ่นก็เข้าสู่ศาสนานั้น ให้มีเมตตาต่อกัน คือรักและสงสาร อาศัยพึ่งพาซึ่งกันและกัน กรุณาช่วยเหลือ มุทิตา คือบ่อิจฉาริษยา ยินดีร่วมกัน แล้วก็วางจิตเป็นกลางในการปกครองจั่งซี้ หม่องใดบ่มีที่ทำกิน เพิ่นก็พระราชทานให้ พระราชทานที่ทำกินให้ หรือว่าให้ทุน ส่งเสริมอาชีพ ส่งเสริมการศึกษา ส่งเสริมพุทธศาสนา เนี่ย นั่นแหละ เรียกว่าทศพิธราชธรรม เป็นธรรมของพระราชา เรียกว่าถ้าผู้เพิ่นมีอำนาจ สามารถสร้างประโยชน์ได้มหาศาล แล้ว แต่ถ้ามีอำนาจแล้ว บ่มีคุณธรรมก็สร้างโทษได้มหาศาลคือกัน โทษทั้งเบิดกะตัวเองแหละ เป็นผู้รับหนักกว่าหมู่ เพราะว่าเพิ่นเป็นหัวหน้า เพิ่นเป็นผู้นำ คำสั่งใดก็สั่งออกจากผู้นำ ก็ผู้นำนั่นล่ะ รับหลายกว่าหมู่ ถ้าเป็นทางดี เป็นบุญ เป็นกุศล กับผู้นำนั่นแหละ เป็นผู้รับมากกว่าหมู่เหมือนกัน ทางโทษก็ตัวเองนั่นแหละ รับโทษเองมากกว่าหมู่เหมือนกัน นั่นแหละ สรุปแล้วก็คือว่าเฮ็ดสิ่งใดได้สิ่งนั้น ฉะนั้นพวกเฮา สำมดสำแมงตัวหนึ่ง เฮาเอาเฉพาะตัวเฮา หนีให้มันพ้นจากความอยากซะ หนีให้มันพ้นจากสารพัดภัยในการเกิด อันเกิดจากตัณหาอุปาทานของตัวของเอง ทุกคนเกิดมาก็เพราะว่าความบ่รู้ของเจ้าของเองนั่นแหละ จึงมีผู้รู้พานำทาง ให้พวกเฮาสั่งสมบุญกุศล ให้มันหลุด ให้มันพ้นออกจากความบ่รู้ ผู้นำพาพวกเฮาก็คือพระพุทธเจ้าล่ะ เป็นที่หนึ่ง ถ้าเฮาบ่เฮ็ดนำเพิ่น เฮาก็เวียนว่ายตายเกิดจมอยู่ในอันนี้แหละ ถ้าเฮาเฮ็ดนำเพิ่นก็ค่อยๆ ปล่อยวางเป็นลำดับ ลำดับ ลำดับขึ้นไปเรื่อยจนถึงที่สุด นั่นแหละ จั่งว่าคนที่มียศถาบรรดาศักดิ์ มีอำนาจในการปกครอง หรือเป็นผู้นำคน เป็นผู้นำคนหมู่มาก ถ้าใช้ไปในทางผิด ผิดไปอย่างหนัก เฮ็ดให้ฉิบหายได้ ถ้าใช้ไปในทางที่เป็นประโยชน์นะ คำว่าผิด ความบ่ถูกนี่ คนบ่ทันรู้จักดอก ถ้าบ่ศึกษาธรรมะนะ ถ้าบ่ศึกษานี่ มันก็ถูกของเขา เพราะว่าเขาบ่มีความจริงเข้ามาเป็นเครื่องพา เป็นเครื่องแยกแยะ เป็นเครื่องประกอบ เป็นเครื่องเทียบนะ เขาก็ว่าเขาถูก นั่นแหล้ว ฉะนั้น คุณธรรมหรือผู้เข้าถึงความจริงได้ ผู้เรียนรู้ความจริงได้เท่านั้น จึงจะสามารถเข้าใจคำว่าคุณธรรม ความจริง คำว่าธรรมะ ธรรมะนี่ก็แปลว่าความจริง ความจริงเฮ็ดแนวนี้ ได้รับโทษแนวนี้ ความจริงทำประโยชน์แนวนี้ ก็ได้รับคุณประโยชน์แนวนี้นะ แต่ว่ามีธรรมะเท่านั้นเด้ จั่งสิสามารถแยกแยะอันใดเป็นโทษ อันใดเป็นประโยชน์ได้ แต่คนบ่มีคุณธรรมก็ทั้งนั้นแล้ว พาเขามาขับไล่พระสงฆ์องค์เจ้า พาเขามาหาเรื่องพระสงฆ์องค์เจ้า อันนั้นเอิ้นคนบ่มีคุณธรรม สถุล ต่ำ ถ่อย นี่อยากเอาพวกนี้ ล้วนแล้วแต่ไหลลงสู่มหาเวจีทั้งนั้นแหละ นั่นแหละ เอิ้นว่าคนบ่มีคุณธรรม คือบ่ศึกษาธรรมะ บ่รู้จักแยกแยะอันใดผิด อันใดถูก อันใดควร อันใดบ่ควรเด้ ผู้ใดเว้ามาแนวใดก็เฮ็ดไปนำเขา เพราะว่าหยัง ว่าคนอื่นสินิยมชมชอบ เห็นว่ามีลาภก็เสื่อมลาภ มียศก็เสื่อมยศ มีสุขก็มีทุกข์เหมือนกัน มีสรรเสริญก็ต้องมีนินทา บ่มีอิหยังจีรังยั่งยืนจักอันจักอย่าง นี่เรียกว่าโลกธรรม แต่คนมีคุณธรรม โลกธรรมทั้งหลายก็กระทบบ่ได้ดอกนา เข้าใจคำว่าคุณธรรมบ่ คุณะ แปลว่าประโยชน์ต่อมหาชนอันมากมาย ธรรม แปลว่าความจริงที่เป็นกุศลอันไม่ทำร้ายให้บุคคลผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ไม่เบียดเบียน นั่นแหละเอิ้นว่าคุณธรรม คุณประโยชน์ตามความเป็นจริง บ่แม่นโลโก้สโลแกน คุยเสยสวยเลิศหรู แต่ว่านำพามหาชนทั้งหลายเข้าสู่ทางฉิบหายแก่ตน พวกเฮา ไผสิเป็นหยังก็เป็นไปเถอะ พวกเฮานั่นน่ะ บ่ต้องไปเป็นอิหยังนำเขาดอก พยายามเบิ่งความคิดเจ้าของเอง พยายามเบิ่งความรู้สึกเจ้าของเอง ความรู้สึกสองอย่างที่พวกเฮาหลงใหลเวียนว่ายไปมาอยู่นี่ คือพอใจกับบ่พอใจนั่นเอง แล้วคำว่าใจก็เลย ก็คือความรู้สึกนี่แหละ คำว่าวิญญาณใจก็ความรู้สึกนี่แหละ พอใจไม่พอใจนี่แหละ แต่ว่าสิหาอุเบกขานี่ ความรู้สึกที่ว่างเฉย ความรู้สึกที่เฉยๆ หายาก ถ้าเฮาบ่มีพระพุทธเจ้ามาแนะนำพร่ำสอน บ่เอาความจริงออกมาเปิดเผย บ่เอาความจริงออกมาแสดง ชี้แจง แถลง บอกอย่างละเอียดละออนี่ พวกเฮาก็ยังเห็นแก่ตัวของไผของมัน เที่ยวเวียนว่าย ฆ่ากันกินไป ฆ่ากันกินมาอยู่นี่แหละ ถ้าเอาตามคำพระพุทธเจ้าที่เพิ่นบอกเอาไว้ สัตว์ทั้งหลายในโลกอันนี้ ที่เกิดเวียนว่ายนี่ ที่บ่เคยเป็นญาติกัน บ่มีเลยนะ บ่มีเลยเด้ นั่นแหล้ว แต่เฮาก็เชื่อว่าจั่งซั้นจริงๆ เพราะว่าเฮาก็พิสูจน์รู้แล้วเห็นแล้ว บ่ว่ามด บ่ว่าแมง บ่ว่าปลา ปู ไก่ เป็ด ช้าง ม้า วัว ควาย หมู หมา สัตว์ทุกชนิด ที่บ่เคยเป็นญาติเฮาบ่มีเลย สิไปว่าสาหยังกับคน นั่นแหล้ว นั่นแหละ ก็เลยน่าเฮ็ด มาคิดเบิ่งแล้วก็ยังความ ให้เกิดความสลดสังเวชใจ สะเทือนใจ เพราะความบ่รู้ของเฮาเอง เอิ้นว่าสลดสังเวช สลดใจ บางทีเฮาฆ่าไก่ตัวนั้นกิน เฮาบ่ฮู้เลยว่าคนนั้นเป็นย่าเฮามั่ง เป็นปู่เฮามั่ง เป็นน้องมั่ง เป็นเอื้อยมั่ง เป็นเมียมั่ง เป็นผัวมั่ง เป็นพ่อ เป็นแม่มั่ง นี่ ฆ่าเป็ด ฆ่าไก่ ฆ่าปู ฆ่าปลาก็ดี นี่แหละ จั่งซั้น เฮาบ่รู้ เพราะความบ่รู้ จั่งว่าไผสิเป็นหยังก็เป็นไป บัดนี้เฮาพยายามที่จะสังเกตความคิดและความรู้สึกตัวเอง เพราะความรู้สึกในความพอใจและบ่พอใจ เอิ้นว่าอารมณ์ ก็ใจนั่นแหละ อารมณ์ก็ดี อารมณ์ใจ มีแต่ว่าใจ ใจ ใจนี่ เน้นย้ำให้มันถึงว่า ความรู้สึกนั่นแหละ พอใจกับบ่พอใจนั่นแหละ นี่นะ เลยเน้นย้ำทุกคนเกิดความเข้าใจง่าย หรือผู้บ่เข้าใจก็ซ่าง รู้จักบ่ล่ะ ก็ซ่าง บ่ต้องไปอธิบายหยัง ผู้ใดก็เคยโมโหเหมือนกัน นั่น บ่พอใจแล้วมันจั่งโมโห ผู้ใดก็เคยดีใจเหมือนกัน ก็ถืกใจนั่นแหละ พอใจนั่นแหละ มันจั่งยิ้มจั่งหัว แนวนั้นแนวนี้ นั่นแหละ นี่แหละคำว่าใจก็เลย วิญญาณก็อันนี้แหละ คือความรู้สึกนี่แหละ จิตมโนวิญญาณก็อันเดียวกันนี่แหละ บัดนี้ แล้ว แต่ว่าจิตมันมีหน้าที่คิด ก็มโนนั่นแหละคิดก็เลย นึกไปเรื่องนั้นเรื่องนี้ ปรุงแต่งภาพไป เกิดความรู้สึกพอใจมั่ง บ่พอใจมั่ง นั่นแหละ ส่วนมากพวกเฮาบ่ค่อยอยู่ในกาย บ่ค่อยอยู่ในตนเอง มีแต่ไปอยู่นำผู้อื่น อยากให้ผู้อื่นเฮ็ดแบบนั้นแบบนี้ ถ้าเขาบ่เฮ็ดตามที่เจ้าของอยากให้เฮ็ดนะ เกิดความรู้สึกนั่น บ่พอใจนั่น นั่นแหละ บ่พอใจ อารมณ์บ่พอใจนั่นแหละ นั่นแหละใจก็เลย ถ้าเขาเฮ็ดถืกใจ พอใจ ไปย้องเขา นะ จั่งซั้นแหละ เฮามีแต่เอาความรู้สึกไปอยู่นำผู้อื่น ล้วนแล้วแต่เป็นภพ เป็นภพเบิด อันที่เป็นความรู้สึกพอใจมั่ง ไม่พอใจมั่งนะ เป็นภพเป็นชาติไปแล้ว พวกเฮามันเกิดก่อนตายทั้งนั้นแหละ คือมันไปสร้างภพไว้ ก่อนที่สร้างความคิดเด้อ ความคิดทั้งหลายที่อยากให้เป็นไปนั่น มาจากไส มาจากสัญญา เข้าใจบ่ล่ะ คำว่าจากสัญญามาจากไสนี่ คือเฮามีความว่าอยากเป็นครูนั่น อยากเป็นครู นั่นแหละสัญญาคืออยากเป็นครู บัดนี้ก็อยากให้ลูกเป็นครูคือผู้นั้น หรืออยากให้เป็นตำรวจคือผู้นั้น อยากให้เป็นทหารคือผู้นั้น อยากเป็นรัฐมนตรีคือผู้นั้น อยากเป็นผู้ว่าการธนาคาร อยากให้เป็นนายอำเภอ อยากให้เป็นผู้ว่าจังหวัด อยากเป็นแม่ทัพนั่นแม่ทัพนี่ นั่นแหละเอิ้นว่าสัญญาที่เฮาพยายามที่จะผลักดันให้ลูกเต้าเหล่าหลานตัวเอง ญาติตัวเองได้เป็น แล้วมันมาจากสัญญานะ ความคิดอันนี้ จักบ่ล่ะ นึกบ่ จิตก็รวมทั้งเบิดอยู่ในนี่ เวทนา สัญญา สังขาร วิญญาณก็รวมอยู่ในจิตตัวเดียวนี่แหละ จิตกับผู้รู้ ผู้รู้กับจิตก็เป็นสิ่งเดียวกันก็ว่าไป นี่ว่าภาษาเฮา เลยเว้าง่ายๆ บ่จักเว้าภาษาบาลี คนมันเข้าใจยาก มันบ่ได้มานั่งจ่อใคร่ครวญ เรื่องเรียนอ่านพระไตรปิฎกของ ส.ธรรมภักดี บ่ต่ำกว่า 10 ครั้ง อ่านแล้วอ่านอีก อ่านอยู่อันเก่า ส่วนของจุฬาน่ะ อ่านครั้งหนึ่งสองครั้ง มกุฏก็อ่านครั้งหนึ่งสองครั้ง มาเทียบกัน นี่แหละจั่งว่า พระไตรปิฎกเฮาก็เอาอยู่จั่งซั้น แล้วก็วางไว้บัดนี้ แล้วปฏิบัติบัดนี้ นั่นแหละ จับเอาจุดมันน่ะ อานาปานสติ แต่กี้ก็บ่ทันได้ลงอานาปานสติดอก ยังเพลิดยังเพลินในความสนุกสนาน ในความไปเห็นผีสางนางไม้เทวดา ยังไปเห็นนั่นเห็นนี่ มักไปทางนั้น แต่กี้มักไปทางฤทธิ์ทางเดช ก็เพราะส่ำนั้นแหละ สูนคือเก่าหั่นแหละ มีฤทธิ์มีเดชก็เลย เฮ็ดหยังได้ก็โมโหคือเก่าแหน่ อารมณ์ก็ตกแก่ตนคือเก่า ภพชาติก็เกิดขึ้น สะสมภพ สะสมภพเด้อ ผู้ใดมีอารมณ์พอใจมั่ง ไม่พอใจมั่ง สะสมภพเบิด จักว่าล่ะ สะสมภพไว้ คือเฮาสะสมอันเงินไว้ในธนาคาร แต่ว่านี่มันสะสมภพ สมมุติว่ามันเป็นกระบอกไม้ไผ่ยาวๆ นี่เนาะ พอใจปุ๊บมันก็สะสมลงไปในกระบอกนั่น ไม่พอใจปุ๊บมันก็สะสมไปในกระบอกนั่นเด้ ผู้ ผู้ใดมีอารมณ์มากๆ นั่นคือการสะสมภพชาติ สะสมภพเด้อ อารมณ์พอใจกับบ่พอใจ ล้วนแล้วแต่มีค่าเสมอกัน คือพาไปเกิดนะ พาไปเกิดคือเก่า ขึ้นชื่อว่าเกิดก็ทุกข์เบิดนั่นแหละ จั่งว่าพยายามอย่าให้อารมณ์มันเกิด เฮ็ดจั่งใดอารมณ์เฮาสิบ่เกิด ก็รู้เท่าทันความคิดตั๊ว เฮ็ดจั่งใดสิรู้เท่าทันความคิด ก็อยู่กับลมหายใจนั่นแหละ นั่นแหละ บ่ให้ความรู้สึกไปเกิดหม่องอื่น ให้มันเกิดอยู่ในกายเฮานี่แหละ จึงเรียกว่ารู้อยู่กับตน ให้รู้สึกตัว ให้ความรู้สึกเกิดในกายเฮา แต่จิตมันว่างคลายจากสัญญา หมายถึงบ่ไปคิดถึงผู้อื่น ผู้อื่นก็สัญญานั่นแหละ เข้าใจบ่ล่ะ บ้านก็สัญญา ก็คือความจำที่ตัวเองมีในความรู้สึกไว้นั่นแหละ บ้านก็ดี หมาก็ดี เป็ดไก่ก็ดี ผู้ใดเลี้ยงงัวเลี้ยงควายก็สัญญางัวควายนั่นแหละ คิดถึงงัว คิดถึงควาย คิดถึงสัตว์เลี้ยงต่างๆ คิดถึงบ้าน คิดถึงสมบัติพัสถานแห่งตนนั่นแหละ สัญญา แล้วมันก็ปรุงแต่งต่อเด้ มันก็คิดนึกไป อยากให้เฮ็ดจั่งซั้น เฮ็ดจั่งซี้ อันนั้นแหละ แล้วก็เกิดความพอใจมั่ง บ่พอใจมั่ง อันนั้นแหละอารมณ์ความรู้สึกก็ดี นั่นแหละภพมันเกิด เกิดนำอารมณ์ความรู้สึกที่พอใจและบ่พอใจนั่นแหละ จึงบอกว่าคนส่วนมากน่ะบ่ได้อยู่กับเจ้าของดอก อยู่แต่กับผู้อื่น คำว่าอยู่นี่คือคิดถึงกับมีความรู้สึกกับผู้อื่นนั่นเอง ปานนี้แล้วยังบ่เข้าใจอยู่บ่ มันบ่ได้เว้าภาษาบาลีที่มันบ่ต้องแปลเด้ อันเว้าอยู่เดี๋ยวนี้ แม่นบ่ล่ะ บ่ได้เรียนหนังสือจักโตก็เข้าใจได้แนวนี้ มันเคยสูนคือกัน โมโหคือกันเนาะ มันเคยดีใจเหมือนกัน มันเคยคิด เอ้ ผู้นั้นเอาเปรียบกู กูซังมึงแท้เนี่ย มันก็คือกัน มันต้องเป็นต้องเว้าภาษาอื่นเลยนี่ เอาความรู้สึกออกมาคุยกันเลยนี่ นั่นแหล้ว เคยเครียดเขาเพราะว่าหยัง เขาเฮ็ดบ่ถูกใจแน่ ผู้ใดก็เคยเครียด ดีใจถ้าเขาเฮ็ดถูกใจแน่ ผู้ใดก็เคยดีใจ อ่านหนังสือบ่ออกก็ได้เด้เนาะ แม่นบ่ล่ะ พวกอ่านหนังสือออกก็หลายหลัง จั่งบ่เข้าใจ พวกเรียนสูงบ่ค่อยเข้าใจดอกเนาะ สูงโลด มึงตกลงนรก มึงตกต่ำคือเก่าแหละ สูงเท่าใดมึงก็ตกต่ำเบิดนั่นแหละ ถ้าจิตมันบ่สูง ใจมันบ่สูง บ่มีคุณธรรม ถ้าเรียนสูงมีคุณธรรม นำพาผู้อื่นพ้นทุกข์ได้เหมือนกัน พ้นทุกข์นอก ประกอบอาชีพ หาการงานอันนั้นอันนี้ แนะนำอาชีพการงาน พ้นทุกข์นอก ถ้ามีคุณธรรมไปพร้อม พ้นทุกข์ในเลย นั่นแหละ จั่งว่าเฮาเว้าภาษาเฮาง่ายๆ เอาเด้อ คำว่าสัญญาคือหยัง มันละเอียดกว่าสังขาร เพิ่นว่า ตั้งแต่ก็นำกัน แต่ว่ามันเนียนอยู่ในหั่น มันเนียน บ่มีผู้ใดสามารถรู้อนาคตได้ เข้าใจบ่ล่ะ ส่ำพวกเฮานี่แหละ คือพวกเฮานี่ คือจั่งนี่ คิดว่าสิเห็นหลวงพ่อบ่ ผู้ใดอยู่นี่ มีผู้ใดรู้อนาคตบ่ว่า สักมื้อหนึ่งสิว่าได้นั่งฟังหลวงพ่ออันนี้ด่าคนอยู่นี่ เว้ากับคนอยู่นี่เนาะ จักซี่มึงฮู้บ่ แน่ อย่ามา อันพวกขี้คุยว่า อันกูฮู้เบิดแล้วแหละ อย่ามาคุย มึงคือบ่ฮู้ตัวมึงเองเนาะ เดี๋ยว ส่วนมาก คือร้อยทั้งร้อยแล้ววะ ส่วนมากเต็มที่ คิดถึงอดีต แล้วก็อยากให้มันเป็นจั่งซั้น แต่ว่าก็เอาอดีต เอาสัญญามาปรุงแต่ง บัดนี้จะให้คนของเจ้าของเป็นคือคนผู้นั้น นั่นแหละ แม่นบ่ล่ะบัด ถ้าเขาบ่เฮ็ด นะ จะเฮ็ดหยังเขาบ่ได้ดอก เอาเจ้าของโลด ไผก็ดี วิธีก็ง่ายง่ายเด้ อันที่ว่าอยู่นี่เนาะ บ่มีผู้ใดไปบังคับได้เด้ เจ้าของเท่านั้นเด้บังคับเจ้าของ บังคับความคิดเจ้าของให้มาอยู่กับลมมัน แต่มันอยู่กับลมกับมันก็อยู่ในความรู้สึกตัวของเจ้าของเองตั๊ว ที่บอกอยู่ซุมื้อซุมื้อนี่แหละ นั่นแหละ เวลามันคิดถึงผู้อื่น ก็เรียกว่าอดีตนั่นแหละ เอิ้นว่าอดีต เอิ้นว่าสัญญาก็ดี ทั้งสัญญาทั้งอดีต ผู้ใดอันมีลูก พอเรียนหนังสือ ก็คิดถึงลูก ตอนนี้ลูกอยู่ต่อหน้าบ่ ก็บ่อยู่ ก็ไปคิดถึงเขา นั่นแหละเอิ้นว่าสัญญา จั่งซั้นแหละ อยากให้เขาเรียนจบ อยากให้เขาเป็นนั่นเป็นนี่นั่น เป็นคือผู้นั้นนะ ซ้อนกันไปอีกเด้ แม่นบ่ล่ะ รู้สึกว่ามันละเอียด มันละเอียด สัญญาซ้อนสัญญา จักว่า บัดนี้คือเฮาสิมีคนผู้หนึ่งเป็นไอดอลเฮาเนาะ แม่นบ่ล่ะ แต่บัดนี้เฮาอยากให้ลูกเฮาเป็นคือเขา นี่แหละสัญญาซ้อนสัญญา จักว่าล่ะ ซ้อนกัน อยากให้ลูก ตอนนี้มันเรียนหนังสืออยู่ หากะ ม.1 บางคนก็ไปอวดว่า โอ้ย เรียนเก่งจังซั่นจังซี่ นั่นแหละ นี่แหละ บ้าไปแล้ว อันจังหวะนี้ บางคนได้อวดลูก หาบางคนบ่ทันออกอยู่ก็อวดเด้ แม่มันฝันว่าจังซั่นจังซี่ โอ้ย คักๆ เลยหลง นั่นแหละหลง ว่าพวกเฮานั่นแหละ ถ้าอยากพ้น ไผก็อยากพ้นเบิดนั่นแหละ แต่ว่าหังบ่อยากเฮ็ดเนาะ มีแต่คิดเอา ไผก็อยากพ้นเบิดนั่นแหละ ถ้ามาฟังธรรมทางนี้แล้ว มีความเชื่อมั่น มีความเชื่อเข้ามาแล้ว ก็เชื่อตัวเองนั่นแหละ แต่ว่ามีความเชื่อแล้ว อยู่กับลมหายใจ ความคิด คิดถึงลมเข้า ลมออก ลมเข้า ลมออก ความรู้สึกก็เกิดในตัวเองครับ นี่แหละ จั่งว่าเอาความรู้สึกนึกคิดไว้กับตนเองเด้อ มันจั่งบ่ไปสร้างภพสร้างชาติกับไผ เปรียบเทียบให้ฟังซ้ำแล้วซ้ำอีกเด้นี่ เวลาเฮาคิดถึงผู้อื่น นั่น ความคิดของเฮาปรุงแต่งนึกคิดไป แล้วก็เกิดอารมณ์พอใจมั่งบ่พอใจมั่ง เป็นความรู้สึกที่พอใจมั่ง ไม่พอใจมั่งกับคนผู้อื่น เข้าใจบ่นี่ บัดนี้เฮาบ่คิดถึงไผ ละออก นั่นคือสัญญา ละสัญญามาแล้ว กลับเข้ามานี่ ลมหายใจเข้าออก แล้วความรู้สึกจะเกิดกับเฮาเองเป็นอุเบกขา เป็นความรู้สึกที่เกิด กับอาการปีตินั่นแหละคือความรู้สึกที่เกิดกับตัวเอง ก็คือลมหายใจนี่ มันบ่มีรูปร่างตัวตน มันวาดภาพไปแนวอื่นบ่ได้เด้ พวกวาดภาพในจินตนาการคือคิดถึงผู้อื่น แล้วอยากให้มันเป็นแบบผู้อื่นอีก เข้าใจบ่นี่ แท็กซี่ มึงมีลูก มึงก็คิดถึงลูกมึง มึงอยากให้ลูกมึงเป็นนายกรัฐมนตรี นั่น ซ้อนกันบ่ เรียนจบตอนนี้เด้อ แบบนี้เด้อ มันก็ได้เป็นนายกคือผู้นั้นนะ ให้มันเก่งๆ คือผู้นั้นเด้ แม่นบ่ล่ะ นั่นแหละ เรื่องบอกว่าคนเฮาส่วนมากบ่อยู่ในตัวเองดอก อยู่นำผู้อื่นเบิด ธรรมะพระพุทธเจ้าเท่านั้นที่บอกความจริงได้ ที่เอาสิ่งเหล่านี้มาบอกได้ มาบอกว่า นี่แหละ บอกว่าจั่งซี้ละ คนเฮาอยู่แต่กับผู้อื่นนะ ก็ต้องอาศัยคนอธิบายอีก คือเฮากินข้าวนะ บ่ได้อยู่นำคำข้าวดอกเนาะ อยู่นำผู้อื่นพุ้น นำเรื่องราวพุ้น ต่างๆ พุ้น นำงานพุ้น นำเงินพุ้น นำหนี้พุ้น เห็นบ่แท็กซี่ แท็กซี่แต่สิ้นเดือนมันอยู่นำหนี้พุ้นเด้ อันนี้ค่างวดรถ อันนี้ค่าหนี้ อันนี้นี่ มีแต่ค่าใช้จ่ายเนาะ ยามใดสิได้ แม่นบ่ล่ะ แนวใดก็กินข้าว สิรู้จักบ่ล่ะ แล้วหากินซ้ำตายหนึ่งเด้อ นอกนั้นมีแต่เครื่องปรุงเรื่องแต่งทั้งเบิดเลย แนวใดคือกินข้าว เป็นวัตถุนี่ อย่าให้มันเสียความรู้สึกออกจากของหลาย ไปเสียความรู้สึกไปอยู่กับผู้อื่นหลาย เอาความรู้สึกกลับคืนมาอยู่ในกายแห่งตนแน่ ความรู้สึกอันนี้เป็นของกลาง เป็นของอุเบกขาดอก ความรู้สึกตัวนี้ ถ้าเฮาคิดถึงลมหายใจเข้าออก ประคองไว้ บ่คิดถึงสิ่งอื่น ความรู้สึกอันในกายก็เกิด เป็นอาการปีติเกิดขึ้นมาทันตัว นั่นแหละ อยู่เฮ็ดนี่ เฮ็ดอยู่แค่นี้ มันสิฮู้หยังเห็นหยังก็ซ่างมันดอก อันนั้นอย่าไปคิดถึงอดีต มันบ่ดับสัญญาอีก เข้าใจบ่นี่ ปฏิบัติธรรมก็ยังดับสัญญาบ่เป็นอีกเด้ อยากสงบแบบนั้น อยากสงบแบบนั้น อยากเข้าฌาน 4 อยากเข้าสมาบัติ 8 นี่ เห็นบ่นี่ ไปอีกแล้วนี่ เห็นบ่นี่ จั่งซั้นแหล้ว นั่นแหละ บาดนี้ก็เลยเถิดหลงไปอีกบาดนี้ อยากหูทิพย์ อยากตาทิพย์ อยากรู้อดีต อยากรู้อนาคต เห็นบ่ล่ะ อตีตสังสายญาณ อนาคตสังสายญาณ ทิพพจักขุญาณ นั่น จั่งซั้นเด้บาดนี้ เจโตปริยญาณ ว่าไปเด้ อยากรู้ความคิดผู้อื่นอีกเนาะ จั่งซั้นแหล้ว ปุพเพนิวาสานุสติญาณ ระลึกชาติ ว่าไปเด้ พุ้น โอ้ย หลงไปอย่างกูบ่กลับ จักบ่ล่ะ ซั่นล่ะ ญาณหยังก็ซ่างดอก สู้อาสวักขยญาณบ่ได้ อาสวักขยญาณบ่แม่นของยากเด้ บ่ต้องไปเห็นผี เห็นเปรต เห็นนรก เห็นสวรรค์ เห็นความคิดไผเด้ เห็นอารมณ์ความรู้สึกของตัวเอง นี่เอิ้นว่าอาสวักขยญาณ อารมณ์ความรู้สึกที่ยังมีอยู่ในความพอใจกับไม่พอใจ การที่เห็นตัวนี้ได้ บ่ได้ยาก ลมหายใจนี่กับความรู้สึกนี่นี่ อาสวะคืออารมณ์ที่ยังคล้องอยู่ เดี๋ยวก็คิดถึงว่านั่น สูนให้เขา อ๋อ ดึงกลับมาลม จากบ้านนี่ นี่มันก็เห็นนั่นตั๊ว เห็นอารมณ์ความรู้สึกเจ้าของที่ยังไปคล้องอยู่กับบุคคลผู้อื่น คล้องอยู่กับสัตว์ บุคคล สิ่งของ เรื่องราวต่างๆ มันคล้อง พอใจกับบ่พอใจ เรียกว่าอาสวะขยะ ขยะแปลว่าหยัง แปลว่ายุ่งเหยิง แปลว่าเน่าเหม็น แปลว่าสิ่งที่สมควรทิ้ง จักว่าขยะ แต่ว่าเฮาอารมณ์นี่ไปคล้องอยู่กับบุคคลผู้อื่น มันเลยมาเกิดเป็นสมควรถิ่มกับบ่ถิ่ม คล้องอยู่แม่นบ่ล่ะ นั่นแหละ อาสวะขยะ ขยะคล้องอยู่ ยุ่งเหยิงไปเบิด วิธีอยากรู้จักคำว่าอาสวะขยญาณนี่ รู้ให้มันทันอารมณ์เจ้าของ มันไปคล้องกับผู้อื่นเบิด มันจั่งไปเกิดอารมณ์พอใจและบ่พอใจ แต่ว่าถ้าอยู่ในลมหายใจ มันสิเห็นความรู้สึกของเจ้าของ มันมีความสงบ ปีติมันเกิด มันผ่อน มันคลาย มันบ่ได้เร่าร้อนและกังวล เพราะมันถูกละอดีตและอนาคตเกิดบ่ได้ มันเป็นปัจจุบัน เข้าใจบ่ล่ะบาดนี้ เป็นปัจจุบัน เป็นอุเบกขาก็ว่าไป เป็นปัจจุบัน เป็นสติก็ว่าก็ถูก เป็นจิตหนึ่งก็ว่า เป็นจิตตั้งมั่นก็ว่า ความเดียวกันนี่แหละ จักบ่นี่ อันเว้าหลายๆ ศัพท์นี่ จิตหนึ่ง อุเบกขา สติ รู้สึกตัวทั่วพร้อม อาสวะขยะ อันเดียวกัน อันเดียวกับลมเข้าลมออก มีความรู้สึกนิ่มนวลอยู่กลางหน้าผาก คืออันเดียวกัน คือความรู้สึกนี่ เข้าใจแล้วบ่บาด อันศัพท์สาต่างๆ นั่นบ่ต้องไปงงกับมันดอก เอาของจริงมันโลด ศัพท์แสงต่างๆ คำเว้าต่างๆ นั่นน่ะ นี่โลดนี่ บาดนี้ก็สังเกตตัวเองเอาตั๊ว ตอนที่เฮาอยู่กับลมเข้าออก มีความรู้สึกนิ่มนวลอยู่กลางหน้าผาก มันคิดถึงไผอยู่บ่ล่ะนั่นน่ะ มันเกี่ยวข้องกับไผบ่ นี่แหละเพิ่นว่าจิตบ่มีหม่องไปตั้ง ไปตั้งก็คือไปคิดถึง คิดถึงหยัง ถ้าบ่คิดถึงอดีตหรือสัญญา แม่นบ่ล่ะ อนาคตก็เกิดบ่ได้ตั๊ว มันบ่ได้ไปนึกไปปรุงไปแต่ง มันเลยเป็นความรู้สึกตัวทั่วพร้อมในตัวเองนี่ รู้สึกที่นี่แหละ แค่นี้แหละ บัดนี้ก็เทียบเอาตั๊ว โอ้ ตอนมันเป็นจั่งซี้ มันบ่ได้มีสุขมีทุกข์อิหยังกับไผเด้เนาะ มันบ่ไปเร่าร้อนกระวนกระวายกับไผเด้ มันบ่ไปสุขไปทุกข์กับไผเด้ นั่นแล้ว เท่านี้หนึ่งได้บาดนี้ อันวิธีมันเนาะ บัดนี้เฮ็ดไป ฝึกไป ยืนก็ให้ได้ เดินก็ให้ได้ นั่ง นอน ก็สังเกตเจ้าของเอาตั๊ว สิไปสังเกตแต่ผู้อื่นเฮ็ดหยังเนาะ ย่างไปนี่ก็น่วงๆ ขึ้นโลด แน่ แสดงว่ามันบ่คิดถึงผู้อื่นเด้นี่ เรียกว่านี่ เฮาบ่มีเจตนาคิดถึง จิต เจ หมายถึงจิตเจตนา จิ เจ จิตนี่ก็กับผู้รู้ ผู้รู้กับจิต ที่จริงมันมี รู้เร็วก็ซ่าง รู้บ่เร็วก็ซ่าง รู้สึกตัวกับพอใจบ่พอใจก็เอิ้นว่าจิตทั้งเบิด สะสมว่ารู้อยู่ในนี่เบิด แต่ว่าสิรู้ผิดรู้ถูก หรือสิละรู้บ่ละรู้ก็จิตอยู่ในนี่ สั่งสมอยู่ในนี่ทั้งเบิด จิต เจตนาหมายถึงการไปคิดถึงนั่น อารมณ์ไปเกิดกับผู้อื่นแล้ว เพราะว่าเฮาคิดถึง รุคือหยัง คือรูป มันไปคิดถึงรูปร่างลักษณะท่าทางทั้งเบิดนั่นแหละ ก็เลยเอิ้นว่าจิเจรุ พวกนี้ก็เวียนว่ายตายเกิด จิตเป็นผู้คิด ผู้นึก ผู้ปรุง ผู้แต่ง แสวงหา มันสินึกถึงไส แต่บ่นึกถึงสัญญา แม่นบ่ล่ะ สัญญามาในอดีต อดีตมาในสัญญา สัญญากับอดีตเดียวกัน จากตัวนี้ พอเคยเข้าไปคิดถึงรูป ทุกคนอยู่นี่มีบ้าน คิดถึงบ้านเห็นเดี๋ยวนี้เลย เห็นอยู่ในไส เห็นอยู่ในความจำ สัญญา เข้าใจบ่ล่ะ เนี่ย ก็เรียกว่า จิตเจตนาคิดถึงรูป รูปก็คือบ้านนั่นเอง คิดถึงคนก็คือรูปคนนั่นเอง คิดถึงต้นไม้ คิดถึงทุ่งนา อันนั่นแหละ คิดถึงสระปลาเจ้าของเอง คิดถึงสัตว์เลี้ยงเจ้าของเอง นั่นแหละ จิตธรรมดามันอยู่โดยของมันเอง แต่ว่ามันก็สะสมไปเบิดทุกอย่างในหั่นแหละ ถ้าเฮาบ่ใส่มัน ถ้าเฮาบ่คิดไปนั่นแหละ มันก็อยู่ซื่อๆ ของมันนี่แหละ แต่ว่ามันบ่แม่นธรรมชาติของสัตว์เนาะ เฮาสิละความเป็นสัตว์ออก เฮาจึงพยายามบ่คิด นี่จักบ่นะ จึงหาวิธีอยู่ พุทธเจ้าบอกทางเฮาไว้แล้ว เฮาก็เฮ็ดเอา คิดถึงลมใจ ลมหายใจเข้าออก มีความรู้สึกอยู่ในกายเจ้าของเอง มันตัดแล้วเด้ล่ะ คำว่าละนั่นน่ะ มันละแล้วเด้นั่นน่ะ โอ้ย ต้องอย่างนั้น ต้องอย่างนี้ บ่แม่นแบบนั้นดอก อยู่ในนี่โลด มันละเอาเองดอก จักว่าล่ะ ละ คือบ่นำอดีต คือบ่นำสัญญามาคิด แม่นบ่ซั่น นี่เรียกว่าละ ถ้าคิดถึงอดีตอยู่ อันนั้นละไม่ได้ แต่ว่าเข้าใจว่า ถ้าเฮาคิดถึงสัญญา อารมณ์ ความรู้สึกเก่าๆ ในอดีต อนาคตก็เกิดโลดแล้ว เกิดหยัง เกิดตอนที่เฮาเป็น มีอารมณ์นี่แหละ พอใจไม่พอใจ นั่นแหละ ภพชาติเกิดแบบนั้นเด้อ พากันเข้าใจคักๆ พากันทำความเข้าใจในตัวเองเด้ คำว่าทำความเข้าใจนี่ เอาสิ่งที่เพิ่นว่านี่ เพิ่นแนะบอกนัยยะนี่ แนะนำบอกทางให้แล้วนี่ เฮ้ย เวลาเจ้าของเองอยู่กับลมเจ้าของเอง อยู่กับความรู้สึกของเจ้าของเอง สุขทุกข์บ่ได้เกิดขึ้นกับไผเลย คิดเอาเองตั๊ว บัดนี้เทียบเจ้าของเอาเองตั๊วเนาะ แม่นบ่ล่ะ ตอนนั้นมันบ่คิดถึงไผ มันจะเอาสุขเอาทุกข์หยังมาเกิดขึ้นได้กับไผ อารมณ์ อาสวะขยะมันเกิดบ่ได้ นั่นแหล้ว บ่ซั่นสิ เพิ่นสิบอก เอาลมตัดเด้อ เอาลมตัดเด้อ บ่แม่นไปถือเอาลมมาตัดแบบนี้ คิดถึงลม มันก็ดับหั่นตั๊ว มันก็บ่ไปมีหม่องตั้งอยู่ บ่ไปคิดถึงนั่นแหละ ตั้งอยู่ก็เลย หายใจเข้าปึ๊บ ออกปึ๊บ เข้าออก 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 อยู่ในโพรงจมูกเฮานี่แหละ บ่ต้องเฮ็ดหยังอีก ความรู้สึกในกายปีติเกิดขึ้น ปีติมีห้า แต่ว่าเฮาเอาอันเดียว มันนั่งพาแทรกซ้อนขึ้นมาอีกดอก เกิดไปเบิดคือเก่านั่นแหละ เบิดทั้งห้านั่นแหละ อธิบายทุกมื้อแล้วว่าเรื่องจังซี่เนาะ ขุททกาปีติ ขณิกาปีติ ผรณาปีติ โอกกันติกาปีติ อุพเพงคาปีติ นี่ แล้วก็ขยายต่างๆ ให้ฟัง แทบทุกมื้อ บัดนี้เฮาเอาตัวเดียวโลด นิ่มๆ น่วงๆ กลางหน้าผาก บางทีก็ไหลขึ้นไปบนหัวนุบนาบนุบนาบ บางทีก็ไหลไปตามร่างกายต่างๆ บางทีก็มาแช่อยู่ระหว่างท่ามกลางหน้าอก เอาแค่ความรู้สึกในเจ้าของพอ นั่นแหละ ก็ต้องอาศัยลมซะก่อนจั่งเกิดขึ้นได้ เพราะลมมันบ่มีรูปร่าง บ่แม่นตัวตน นั่นแหละ เฮ็ดไป แค่นี้หนึ่งเด้ อันปฏิบัตินะ เนาะ สังเกตความรู้สึกนึกคิดเจ้าของก็ยังว่าอยู่ นั่นแหล้ว บ่ได้ยากเด้ แล้วก็บ่มีผู้ใดบังคับไผได้เด้ ความคิดอันนี้ แม่นบ่ล่ะ ตัวเองต้องบังคับตัวเอง ได้วิถีแนวทางล่ะ วิธีทำได้แล้วก็ไปเฮ็ดเอา เฮ็ดแล้วก็พิสูจน์ความรู้สึกนึกคิดของเจ้าของเอาเอง ใคร่ครวญพิจารณาด้วยตัวเองตั๊ว นี่แหละจั่งเป็นความรู้จริงของเฮา อันที่หลวงพ่ออันนี้สอนออกไปนี่เป็นความรู้เพิ่น ความรู้ของเฮาคือรู้เกิดจากเจ้าของเป็นเองเด้อ อันที่เฮานำมาปฏิบัติตนเองเป็นความรู้พระพุทธเจ้า เฮาได้แนวทางที่เพิ่นแนะแล้วไปพิสูจน์ตัวเอง มาพิสูจน์ตัวเองได้แล้ว ก็เอาสิ่งที่ตัวเองเป็นนี่แหละ มาเว้าให้พวกเฮาฟังต่อ พวกเฮาก็ไปเฮ็ดลองเบิ่ง บัดนี้ก็พิสูจน์ตัวเองเอาเองตั๊วบัดนี้เนาะ แล้วแนวจั่งซี้ บ่มีไผซอยไผได้ ความคิดนี่บ่มีผู้ใดซอยกันได้ สิหยุดความคิดให้กันก็หยุดบ่ได้เด้ บ่คือรถเนาะ นั่นแหล้ว ซอยซ่อมรถให้แหน่ ซอยหยุดรถให้แหน่ ซอยติดรถให้แหน่ มันซอยได้อยู่ จั่งซั้นซอยได้ จั่งซั้น เป็นของวัตถุภายนอก แต่ว่าอันนี้บ่มีรูปร่าง บ่มีตัวตน เข้าใจบ่นี่ ซ่อยกันบ่ได้ เฮ็ดจั่งใดข้อยสิเซาคิดได้ เซาคิด หยุดความคิดให้ข้อยแหน่ นี่บ่มีทางเนาะ จั่งซั้นแหล้ว นอนบ่หลับ เพราะว่าหยัง มันคิดมาก ซ่อยข้อยเซาคิดแหน่ นี่ซ่อยกันบ่ได้เด้ นั่นแหละ นะ ตัวเฮาเองเท่านั้นเด้อ วิธีมันก็บอกซุมื้อนั่นแหละ ก็บ่ว่า ที่จริงพวกที่เฮา หมู่ภิกษุสงฆ์เขามาบวชแล้วนี่ มีหน้าที่เดียวเท่านั้นแหละ ได้เฮ็ดข้อวัตรอันนี้แหละ พยายามเอาตัวเองออกจากความคิดต่างๆ นี่แหละ ภิกษุนักบวชทั้งหลาย มันบ่ได้ไปแสวงหากินแล้ว เฮาหาขอทานกินเอาก็ได้ดอก เนาะ บ่อึดคนให้ทานดอก ก็สิไปคิดยากหยัง ก็สิอยากโดดพุ้นโดดพี้ อยากไปหั่นอยากไปนี่เฮ็ดหยัง ไปอยู่ไสก็ซ่าง แม่นไปถึงจุดหมายนั้นแล้ว ที่เจ้าของอยากไป มันก็คิดต่อไป อยากไปอีก อยากไปอีก เกิดอีก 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 รู้จักบ่นี่ สะสมภพแล้วภพอีก คือว่าเฮาสิไปภูพาน ไปฮอดภูพานแล้ว โอ้ กูสิไปภูค่าว ก็ไปฮอดภูค่าวแล้ว โอ้ กูอยากไปภูลังกา ก็ภูลังกาแล้ว โอ้ กูอยากไปนะ กูอยากไปหาผู้นั้น กูอยากไปหาผู้นี้ สะสมภพไปเบิดเลย จักบ่นี่ แล้วเฮามีกระบอกยาวๆ อัดไว้นี่ ทับ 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 บ่รู้ตัวเด้ แล้วบ่ซั้นสิว่านักภาวนาทั้งหลาย พวกเจ้าสิอยู่ป่าอยู่เขาลำเนาไพรใดก็ซ่างเถาะ ถ้าพวกเจ้าบ่อยู่ในลมหายใจ เพียงแค่ว่าพวกเจ้าไปย้ายที่ทุกข์เท่านั้นเอง แม่นบ่ล่ะ ย้ายหม่องทุกข์ คือหมาขี้เฮื่อนนั่นแหละ นอนอยู่ในห้องน้ำว่าเย็นแล้วก็เกาทวนๆ อยู่คือเก่าอยู่เนาะ แล่นไปใต้ศาลาก็เกา แล่นขึ้นเทิงศาลาก็เกา แม่นบ่ล่ะ แล่นเข้าไปหานอนในผ้าที่นุ่มๆ ก็เกา นั่นแหละ ความคิด แต่เป็นคนก็เลย จักสิไปแสวงหาหม่องใดอีก มันบ่ได้แสวงหาทางนอกเลย อยู่ทางใน ในใจเฮานี่ ในความคิดเฮานี่ นั่นแหละ แต่ว่าคำว่าให้ไปธุดงค์จาริก ให้เดินทางไปสู่ป่าสู่เขา เดินทางไปแล้ว สังเกตอยู่บ่ สังเกตลมหายใจเจ้าของกับความรู้สึกในกายเท่านี้หนึ่งเด้ บ่แม่นว่ามีจุดหมายว่าสิไปบ้านนั่น ไปบ้านนั่น อำเภอนั่น ตำบลนั่น ไปจังหวัดนั่น ไปภูเขานั่นนั่น ไปหาผู้นั่น ไปหาผู้นี่เด้ บ่ได้แม่นเด้ล่ะ คือผิดโดยประการทั้งปวง อยู่ในลม อยู่ในลมเลย ไปหม่องใดก็ซ่างอยู่ในลมเลย ส่วนการไปในปัจจุบันขณะ มีหยังมาเกิดขึ้น เกิดขึ้นกระทบพร้อมหน้าเฮานี่แหม เกิดขึ้นในปัจจุบันพร้อมหน้าเฮา เฮาสิวางแบบใด เฮาสิเป็นแบบใดนี่หนึ่งเด้ สิไปนั่นน่ะ บางทีเฮาภาวนาของเฮาไปน่ะ ลมหายใจกับอุณาโลม หรือบางคนก็อยู่ในอุณาโลมไปเลย ความคิดมันบ่ได้ไปตามสถานที่ต่างๆ เด้ ฟังไว้เด้อ พวกไปหาธุดงค์น่ะ มันอยู่ในปัจจุบันขณะ ผู้อยู่กับลม ผู้อยู่กับลมและอุณาโลมพร้อมกันได้ หรือผู้อยู่กับเฉพาะอุณาโลมเลยก็ซ่าง ผู้อยู่เฉพาะลมเลยก็ซ่าง เดินไปเรื่อย ให้อยู่แค่นี้เด้ บ่ได้ให้หนีออกจากกายเด้ บ่ให้คิดหนีออกจากความรู้สึกนึกคิด ให้อยู่ในแค่กายนี่ จักว่าล่ะ แค่ลมหายใจนี่ แต่ว่ากายมันสิใหญ่โพดเว้ย ย่นเข้ามาอีก ความรู้สึกนึกคิดให้อยู่แค่กับลมหายใจนี่ กับความรู้สึกก็อยู่หน่วงๆ นี่ อยู่ปีตินี่ ความคิดก็อยู่กับลมนี่ นี่ให้อยู่แค่นี้หนึ่งเด้ ตายละบัดนี้ หูได้ยินเสียงนก กาเว้ากาเว้าอยู่หั่น เหลือกุ๊กกักกุ๊กกุ๊กกักกักกุ๊กกุ๊ก เสียงนกเค้า จักบ่ล่ะ เสียงนกเค้า เสียงนกแสก เสียงนั่นเสียงนี่ เบิ่งดูมันสิคิดไปนำเสียงบ่ นี่เด้ หม่องให้สังเกต ถ้าบ่คิด นั่นน่ะคือใช้ได้ เข้าใจบ่ล่ะ อันนี้คือเสียง เดี๋ยวนี้มันบ่ค่อยมีเสือมีช้างอิหยังปานใดดอก มีอยู่เฮาก็หลีกเลี่ยงเอา เสือบ่ค่อยมีดอกเสือ แต่จะไปหม่องมันมีเด้ล่ะ มีอยู่ ส่วนมากก็อีเหน มีอยู่อีเหน หรือแมวป่าแมวดาวนะ คนบ่เคยยินเสียงเสือนั่น เฮาสิคิดในเสียงหนังหรือบ่แม่นเด้อ ฮ้องคือแมว คือแมว หั้นเสียงใหญ่ มันก็อาว อาวนี่เด้ เสียงเสือเด้ ล่ะ รู้จักบ่ล่ะ คือแมว คือแมว อาว อาวเด้อ นั่นมันทางดังล่ะ อันเทื่อก็เป่าเล็บฟีดๆ นั่นแหละ มันเป่าเล็บมันเด้ อันเสียงฟีดๆ มันจะ เฮาก็เห็นอยู่นะ โอ้ เป็นแบบนี้ มันบ่ได้โกโกกขึ้นคือว่าเด้ อันนั้นคือตอนกัดกัน มันหยอกกัน อันอุอากอุอาก แต่ว่าเวลามันเอิ้นหากัน มันอาว อาวคือแมว คือแมว แหละ บัดนี้เฮาสิคิดจั่งใด นี่ นั่นแหละ ถ้าตาเห็น หูได้ยินพร้อม บัดนี้สิคิดแบบใด ถ้าเฮาบ่คิดออกข้างนอก มันก็บ่มีคำว่า กล้าก็ไม่เกิด กลัวก็ไม่เกิด มีแต่อุเบกขา มันก็เฉยๆ เด้ ถ้าเฮามั่นใจคักแล้วนั่น แม่นเจ้าสิพาในดงเสือดงช้างก็ซ่าง เฮ็ดหยังเฮาบ่ได้ ถ้ายังหวั่นไหวอยู่นั่นน่ะ ตายถิ่มซื่อๆ เด้ ถ้าถืกตัวมันสิมานำอีหลี ช้างบางตัวมันนำอีหลีเด้ แล่นใส่ ขึ้นใส่เฮาโลดเด้ ฮ้องแก๊กๆ ใส่เฮาโลดเด้ ช้างนั่น หูผึ้งมาโลด นั่นแหละ ก็มีอยู่ ก็เคยเป็นอยู่ มันมาปุ๊บก็เหลือบตาเบิ่งดังเจ้าของนี่แหละ มันสิไปไสวะ ก็บ่เฮ็ดหยังเด้ล่ะ ก็ยืนอยู่นิ่งๆ สักครู่หนึ่งมันก็ไปเอาเองเด้ ที่เอิ้นว่ามัคคสิทธิฌาน ฌานตัวนี้สิรักษาเฮาเองดอกเด้อ แต่ว่าเฮาสิมั่นใจตัวเองบ่เท่านั้นแหละ นะ กับอีกอย่างหนึ่งที่สำคัญคือ เจ้ายอมรับความตายบ่ คนที่จั่งซี้ได้ เข้าใจบ่นี่ ยอมรับบ่ความตาย ยอมรับว่ามึงบ่ตายมื้อนี้ มึงก็ตายมื้ออื่น เฮ็ดจั่งใดมึงก็หนีจากความตายบ่ได้ มึงต้องยอมรับ บ่ต้องคิดหยังเลยก็ได้ แต่ว่าก่อนไปนี่ หรือทุกมื้อนั่นแหละ นึกถึงความตายก็เลย บ่ตายมื้อนี้ก็ตายมื้ออื่น เข้าใจบ่ล่ะ บ่ตายอยู่นี่ก็ตายอยู่หม่องอื่นนะ คือยอมรับมันเด้ แล้วก็อยู่กับมัน อยู่กับลม กับความรู้สึกในกายเฮาเอง ช้างแล่นมาก็ซ่าง เสือส่วนมากมันบ่ค่อยสนใจดอก มันก็หยอกกันแต่มันของมันนั่นแหละ เฮาเคยเห็นแต่อยู่เมืองกาญเท่านั้นแหละ อยู่สกลบ่มี เห็นแต่อันอีเหนกับแมว ก็ว่าแมว แมวป่านั่นแหม จั่งซี้แหละ นอกนั้นก็ผีกองกอย นกต่างๆ นกตัวน้อยๆ หั้งแต่ฮ้องเป็นตาย้าน ตาย้าน ตัวน้อยๆ บ่ได้ใหญ่ดอก มันฮ้องเสียงกวนผี คือว่าเด้ ผีมาจากไส ผีมาจากสัญญาเนาะ แม่นบ่ มันคิดเอา มันปรุงแต่งเอาเด้นั่น สัญญามาจากไส มาจากเบิ่งหนัง จั่งซั้นแหล้ว นั่นแหละ อันเสียงไห้เด็กน้อยนี่ชัดเจน ก็ว่าเด็กน้อยไห้คักๆ นั่นแหละ แต่ว่าย่างไปเบิ่งนั่นแหละ มันก็ไปตามมัน ไปเบิ่ง ก็บ่มี แว่แว่คักๆ นั่นแหล้ว ว้าย ไปฮอดหม่องก็บ่มี คันไปไห้อยู่ไกลๆ อีก ไปฮอดหม่อง กะว่ามันอยู่หม่องหั้นก็บ่มี ก็ไปอีก ไห้ไปเรื่อยเด้ นั่นแหละ ถ้าความคิดส่งออกนอก หมายถึงเฮาไปเบิ่งว่ามันคือหยัง อิหยัง อิหยังนั่น เป็นจั่งซั้นโลด แต่คิดปั๊บว่าสิไปแล้ว เฮากลับเข้าลมเด้ อันนี้ รู้จักบ่นี่ กลับเข้าลมคือเก่า ไปคือเก่า ก็ย่างไปตามซื่อๆ ย่างไปตามเสียง มันก็ไป หูก็ได้ยิน หังบ่คิดบัดนี้ พอคิดแค่สิไปเท่านั้นก็วางถิ่ม แต่ก็ไปเบิ่งน่ะแหม นั่นแหละ เทื่อนึง โอ้ย มันจื่อซื่อหม่องมันบ่ได้ดอก มันหลายหม่องโพด หนองน่ะ เขาเอิ้นหนองหยังวะ นั่นแหละ เสียงตูมบักแฮงพุ้นเด้ ก็ไปเบิ่งอยู่ คิดว่าแม่นหยังวะ แล้วก็ แล้วก็ถิ่ม บ่ได้เอาความคิด บ่ได้เอาความคิดเห็นนะ ไปแช่ไว้ในเสียงนั่นเด้ ฟังดีๆ เด้อ บ่ได้ไปจดจ่ออยู่กับเสียง เพราะถ้ามันตูม มันเป็นน้ำพุ่งขึ้นเด้ ดังตูม น้ำพุ่งขึ้นปึ๊บ แม่นหยังวะ ปึ๊บ เข้าลมคือเก่า ไปเบิ่งก็บ่มีหยัง เห็นแต่น้ำแดงๆ แดงก็แม่นแดงแบบเลือดดอก แดงจางๆ นะ นั่นแหละ ก็เห็นอยู่ เขาเฮ็ดหยังกัน ก็เบิ่ง อ๋อ เขาสู้กันแบบนี้แบบนี้ ก็เบิ่งซื่อๆ เบิ่งบ่คิดเด้จั่งเห็น ถ้าคิดแล้วบ่เห็นเด้ จักว่าล่ะ ถึงเวลา ประมาณ ถ้าสิเกี่ยวขอดอนะ นาคเมืองนั้น นาคเมืองนี้มันสู้กัน จั่งซี้แหล้ว ถ้ามักๆ เด้ ถ้าเว้าแนวนี้เนาะ สู้กันอีหลีนี่แหล้ว เอาเป็นเอาตายอีหลีนี่แหล้ว สู้กัน ของเฮาเห็นอยู่ เบิ่งซื่อๆ เบิ่งบ่ได้คิด เฮ้ ไปคือ ก็เป็นคนนั่นแหละ บ่เป็นงูเด้ ก็เป็นคนนั่นแหละ แต่ฮู้อยู่ว่ามันอยู่ในจำพวกนั้น จักว่าล่ะ เป็นคือคนแต่งชุดทหารแบบโบราณแหละ ผู้ใดฟกได้พ่ายแพ้ก็ไปล่ะ ถืกไล่กันเฮ้ เฮ้ เฮ้ ไป จั่งซั้นแหละ เป็นกรรมอันหนึ่งซื่อๆ ดอก อันนั้นจั่งซั้น บัดนี้น้ำก็แดง เหม็นคาว เหม็นคาวเป็นอันนี้ นี่ก็เป็นว่า ก็ฮู้อยู่ว่าเหม็นคาวในกลิ่นน้ำ เป็นอาทิตย์เด้มันจั่งจาง จั่งหาย แล้วก็เซาอยู่ จั่งซี้ นั่นแหละ บัดนี้เฮาสิคิดจั่งใด คิดบ่เลิกบ่แล้วอะ บัดนี้เฮาเห็นเรื่องราวต่างๆ นั้น เฮาก็หยุดเลย แค่นั้นเอง จับเข้ามาลม จุดหมายคือว่า จะไปให้มันไกล หมายถึงความคิดน่ะจะไปไกล ทั้งเบิดนี่คือสิหยุดความคิดปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็นนั่นแหละ แล้วพวกไปธุดงค์ พูดถึงว่าพวกไปตามป่าตามเขา อย่าออกจากลมหายใจ อย่าออกจากความรู้สึกในตัวเอง ออกจากลมหายใจกับความรู้สึกในกาย ย้ายที่ทุกข์ สร้างภพเบิด จักว่าล่ะ ภพมันเกิดขึ้น เพราะความรู้สึกเฮามันทับไว้ ทับไว้ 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 มันบ่ไปไสเด้ นั่นแหละ ที่ให้ไปนั่นน่ะ เพราะว่าไป เวลาว่ามันเจอกับเหตุการณ์เฉพาะหน้านี่ มันสิเป็นแนวใด มันสิเป็นแนวใด มันสิตกใจวูบวาบบ่ อันเรื่องตกใจ ตกใจอยู่ดอก บางทีเปี้ยงลงมาข้างหู มันก็สะดุ้งปุ๊บ รีบเข้าลมทันทีเลย มันก็ตัดความคิดปรุงแต่งต่อ กล้ากลัวเกิดบ่ได้ พอใจบ่พอใจเกิดบ่ได้ ใช่บ่ล่ะ นั่นแหละที่ไป ก็ไปเพราะว่าจั่งซั้น ตอนเฮาอยู่เฉพาะมีหมู่หลายๆ สบายอยู่ คิดว่าสิบ่มีหยังอยู่ แม่นบ่ คือมันตายใจอยู่ แต่ถ้าอยู่แบบนี้ คันตายใจไปเลยก็ตายไปเลยคือกันนี่ล่ะ จักบ่ล่ะ คือว่าเฮาอยู่ในหมู่หลายๆ บ่ได้พะวงพะวังกับอิหยัง แต่ว่าเฮาก็อยู่กับลมเหมือนเดิมในหมู่หลายก็ดี เข้าใจบ่ล่ะ อยู่กับลม อยู่กับความรู้สึกในกายนี่แหละ นั่นแหละ จั่งว่าอยู่ไสก็ได้ มันก็เข้าถึงที่สุดได้เหมือนกันนั่นแหละ แต่พวกอยากไป มันมีความอยากไปก็ไป แต่อยากไปแล้วก็วางความอยากอื่นๆ ไว้ อยู่ในลมหายใจ เหมือนกับอยู่ในหมู่พวกคือเก่านั่นแหละ นั่นแหละ เห็นหลาย ช้างก็มีอยู่ แต่ว่ามันเป็นช้างเลี้ยงดอก มันฮู้อยู่อันนั้น ช้างก็เห็นอยู่ แต่ว่าส่วนมากเป็นช้างเลี้ยง บ่แม่นช้างป่าปานใด คือมันมีคนคอยเบิ่งอยู่นั่นนะ มันเลยบ่เป็นตาย้าน มันก็แล่นใส่อยู่แล้วเนาะ แต่ว่าเฮานิ่งเข้าหม่องนี้ปั๊บ มันก็เซาอยู่เด้ ก็เลยเข้าใจว่าเป็นช้างเลี้ยง มันเป็นคือช้างที่เขามาหาขายนั่นขายนี่นำบ้านนี่นะ มันบ่เป็นหูสอยๆ คืออันช้างเอธิโอเปีย มันบ่เป็นตาย้าน เนี่ย ตะกี้ก็ย้าน ย้านช้าง ย้านคือกันนั่นแหละ เฮาฝึกตัวเองแล้วก็ มันก็เซาย้านเอง ที่สำคัญนะ ยอมรับความตายได้หรือยังนี่ ที่ตัวเองสิไปยืนเผชิญหน้า จึ่งหน้าอยู่กับช้างในป่าได้ เฮาบ่ฮู้เด้ว่าไผเป็นเจ้าของมัน เฮาบ่ฮู้เด้ว่าเจ้าของมันอยู่ไส เฮาฮู้แต่ว่าเฮาสิต้องตายเท่านั้นแหละ ยอมรับแล้วปุ๊บ มันวืดๆ เข้า มันก็เข้ามาอยู่เด้ มันก็แฮ่นๆ ใส่เฮาอยู่เด้ หูสั่นทั้งร้องมาอยู่น่ะ มันก็แล่นตรงมาโลด มันก็นิ่งกึกเข้า ก็ยืนอยู่ไกลๆ อยู่เด้ล่ะ วนไปวนมา วนมาวนไป แล้วมันก็ย่างหนี แต่เฮาสำคัญอย่าหนีออกจากลมเด้อ ความคิดอยู่ในลมเข้าลมออก ความรู้สึกก็อยู่ในกาย นั่นแหละ ผู้ไปพ้อแนวจั่งซั้น ก็บ่ดุดอก สองสามเทื่อ จั่งซั้น แล้วจั่งว่า เวลามันเจอเหตุการณ์เผชิญหน้า สิพากันเฮ็ดแนวใด ที่ให้ไป นั่นแหละ ที่ให้ไปก็คือเฮาต้องยอมรับความตายไว้แล้ว ต้องโสตายเด้ ต้องยอมมันเด้ ต้องเอาตายเข้าว่า เอาตายเข้าแลกเด้ ต้อง อิหยังก็ซ่าง มึงบ่ตายเดี๋ยวนี้ มึงก็ตายชั่วโมงหน้า มึงบ่ตายขณะนี้ มึงก็ตายชั่วโมงหน้า มึงบ่ตายมื้อนี้ มึงก็ตายมื้ออื่น ขึ้นชื่อว่าตายแล้ว ตายแบบใดก็ซ่าง ก็คือตาย เห็นไหม มันยอมรับเด้ และมันยอมรับ ตัวนี้สำคัญอยู่เด้ แล้ววิปัสสนาก่อน ยอมรับความจริง เอิ้นว่าวิปัสสนาก็ว่า รู้แจ้งเห็นจริงตามความเป็นจริง แล้ววิปัสสนาก็ดี บัดนี้เฮาเว้าภาษาเฮาเลยว่าต้องยอมรับความตาย บ่ตายเดี๋ยวนี้ก็ตายเดี๋ยวอื่นนั่นแหละ บ่ตายมื้อนี้ก็ตายมื้ออื่นนั่นแหละ อยู่หม่องใดมันก็ตายทั้งนั้นนี่ ยอมรับตัวนี้แล้ว มันก็บ่หวั่นไหว บัดนี้ยังแต่เหตุการณ์เผชิญหน้า เผชิญหน้าในปัจจุบันขณะนั้นนี่ มันสิเป็นคือตอนคิดไว้อยู่นี่บ่ ตอนนี้คิดไว้แบบนี้แล้วนี่ ยอมรับตายใจ แต่ว่าบัดไปอีหลีนี่มันสิแล่นบักหันหมดแล้วเนาะ ตัดสินแล่นโลดแล้ว ตัดสินเนาะ ถ้าเฮายอมรับมัน ถ้าเฮาตั้งมั่นกับมันจริงๆ มันเฮ็ดหยังบ่ได้เด้ ถ้ามันสิฆ่าตายก็มันฆ่าซั่นตั่วเนาะ ก็ยังว่ายอมรับ มันสิจับฟาดตุบๆ มันฟาดซั่นตั่ว มันสิตีเข่าเฮา เหยียบเฮาใส่ดิน กอดฟาดก็ซ่างมันตั่ว ก็ยังว่ายอมรับ เข้าใจคำว่ายอมรับตายบ่ล่ะนี่ บ่ตายเดี๋ยวนี้มันก็ตายมื้ออื่นอยู่แหมเนาะ สิตายโดยวิธีใดมันก็ตายแม่งคือเก่าแหละ เนี่ย แหละ ต้องเด็ดเดี่ยวแบบนี้เด้ สิได้ แต่ขนาดง่วงซื่อๆ บ่มีผู้ใดเฮ็ด เฮาก็จั่งลงแม่งหน้าผาเลย เอ้า บ่ตายมื้อนี้ มึงก็ตายมื้ออื่นตั่ว มึงสิมาอิหยังกะด้อ เบิ่งกูนั่น ถ้ามึงสิตายเพราะว่าความง่วงเหงาหาวนอนอันนี้ แล้วมึงตายโลดก็ลงใส่ตั่ว บ่เห็นว่าเด้ มันย้านตายอยู่เด้ แต่ว่าอันมันย้าน มันย้านเอาเองเด้ บ่แม่นเฮาย้าน จักว่าล่ะ ขมออยู่คือเก่าอยู่เด้ล่ะ นั่งนั่นแหละขมอ จักขมอว่าเด้อ นั่งขมออยู่ มันเห็นฮอดเจ้าของนั่งขมอมันเด้ แล้วเห็นร่างกายนี่ก็หายใจไปนี่ เห็นว่านี่ อันรู้ก็รู้อยู่นี่ เห็นบ่ อันต่างๆ สารพัดก็เกิด สารพัดเบิดเด้ นั่นแหละ จั่งว่าซั่นเด้อ ก็เห็นนั่งขมออยู่เด้ ก็เห็นเจ้าของแล้วนั่งขมอ จั่งซั้นแล้ว ที่สำคัญต้องยอมรับความตายมันได้ ยอมรับ บ่มีข้อสงสัยมันได้ ตอนนี้อยู่นำหมู่มันได้อยู่แล้วเนาะ มันทันได้เกิดเหตุการณ์ ตอนมันเกิดเหตุการณ์ที่มันสิส่ำใด มันสินิ่งตึงเข้าไปในฮูดังทันทีว่านะ ได้จึงว่าฝึกไว้ คนฝึก ผู้สิไปธุดงค์ธุป่าก็ให้ไปคือเก่านั่นแหละ แต่ว่าออกพรรษาหลังปีใหม่จั่งไป ให้เขาเจ้าแล้วไฮ่แล้วนาเสร็จสรรพกิจการงานเขาเจ้าซะก่อน มันจั่งบ่มีคำครหานินทา เป็นการอันควรที่สิไปแล้ว แต่ว่าออกพรรษาปุ๊บมันบ่ทันได้แล้วเข้าเลยนะ จักบ่ล่ะ บางทีเขาก็ปลูกนั่นปลูกนี่อยู่ มันสิไปส่ำใดเดี๋ยวนี้ เริ่มต้นตั้งแต่หลังวันที่ 1 ไปแล้ว จนว่าฮอดก่อนเข้าพรรษา มันจักเดือนนั่นน่ะ เนาะ มันเคิ่งปีแล้วเด้ มันว่าจั่งซี้ มันปานนั้นแล้วเด้ มันแม่นได้ไปหาเล่นอยู่วัดนั่น บ้านนี่ ไปหาขี้คุยโว้อวดหยังหั่นเนาะ เพิ่นว่าเพิ่นสิไปจั่งซั้น อยู่ป่าคักๆ โลด เข้าความ แต่อยู่ป่าผู้เดียวไปผู้เดียวนี่ เวลามันเข้าความสงบ เข้าความวังเวง มันบ่ธรรมดาเด้ คำว่าวังเวง วิโวกเวกโวเวนี่ เงียบนิ่งว่างวังเวงนะ ยังคิดอยู่เด้ แต่ว่าวังเวง เข้าใจว่าดิ พวกไปเจอเหตุการณ์วังเวง ลืมไปเด้อ หามีอันนั้นอันนี้ให้ฟ้าวมา จั่งซี้แหล้ว บอกครูบาเกม ถ้าเป็นอาการนั้นให้มาเด้อ ถ้ามีสิ่งอื่นเข้ามาหลอกหลอน มันสิไปเลย ไปเป็นบ้า เป็นศรีธัญญา รู้จักบ่ล่ะ ถ้ามีอาการนั้นล่ะนี่ มันยังคิดอยู่เด้ ความคิดมันยังลึกๆ อยู่เด้ ละเอียดที่สุดละเด้ วังเวง แบบในโลกนี้บ่มีไผเลย แต่ละมันสิเป็นความรู้สึกอันหนึ่ง มันทันได้แม่นอุเบกขาเด้ มันเป็นวังเวงนะ ถ้ามีสิ่งใดสิ่งหนึ่งโผล่พรวดเข้ามานี่ เตลิดเด้ แล้วจึงบอกว่าเกม ถ้าเป็นความรู้สึกนี่กลับมาเด้อ กลับมาอีหลี นั่นแหละ มาเอาใหม่ นั่นแหละ ผู้ใดเป็นแล้วก็รู้จักดอก คำว่าวังเวง เป็นความรู้สึกนั้นเข้าไป มื้อนี้เน้นย้ำเอาคักๆ เลย เอาความรู้สึกนึกคิดเจ้าของเด้มื้อนี้ แต่ซุมื้อแล้วว่า ซุมื้อแล้วบ่ค่อยเว้านิทานปานใดหรอก ถ้าเว้านิทานเนี่ยมาก ลุ้นอยู่ว่าซั่นมันสิเป็นต่อไปจั่งใดเนาะ แต่เขาเว้าเรื่องนิทานเรื่องนั้นเรื่องนี้นะ ลุ้น เพิ่นเซาเว้าซ้ำ โอ้ย เสียดายว่าซั่นเด้ เนาะ แม่นบ่ตาสิน พูดยังลุ้นว่าต่อไปสิเป็นไปจั่งใด นี่ เห็นบ่ นั่นแหละ อยู่ซื่อๆ มันก็ตัดจุดลงโลด มักซุคนแหละว่า คือว่าล่ะ เด็กน้อยก็มักฟังนิทาน จั่งซั่นแหละ งกมาดูๆ นี่ก็ได้ ลูกพี่เพิ่นก็บ่เบิ่งเอาเด้ เดี๋ยวนี้ ถ้าซุกเอาแต่ทางมันสิล้มหงายหลัง มันบ่หลาย มันบ่หงายดอก มันบ่หงายดอก มันก็งึกขึ้นมาคือเก่า มาซ้ายก็ไป มาขวาก็ไป มันบ่ลงเด้ อันที่เขาเอิ้นหยังบ่ สะลึมสะลือ และเอาความรู้จริงๆ ของเฮา ก็คือลมหายใจนี่กับความรู้สึกนี่ ให้อยู่กับนี่ให้ได้ นี่ต่างหากจั่งเป็นความรู้จริงเฮา เป็นธรรมะเฮา อันอื่นๆ เพิ่นบอกแนวทางให้ซื่อๆ หลายๆ แนวทาง ที่เพิ่นบอกความนั้นความนี้ ก็เพื่อสิเข้ามาเทียบว่าให้มาอยู่นี่ การละบ่ได้แม่นการคิด ถ้ายังคิดว่าแบบนั้นแบบนี้อยู่ บ่แม่นการละเด้อ บ่แม่นการปล่อยวาง การปล่อยวางคือบ่คิด เข้าใจบ่ล่ะ อยู่กับลม เอาหน้า มันว่างของมันน่ะนะ คนผู้เข้าถึงหม่องหั้นหั้นสิเข้าใจเอาเอง เป็นเอาเองดอก ว่างมันหาความหมายบ่ หาคำมาเว้าแทนกันบ่ได้ดอก มีแต่ให้นัยยะเทียบเคียงซื่อๆ ให้ทุกคนสังเกตตัวเองอยู่นี่โลด สังเกตตัวเองอยู่นี่ อยู่ในนี่อะ อยู่ในลมหายใจกับอยู่ในความรู้สึก เอาแค่นี้ มันบ่มาเกิดเองดอก ผู้ใดก็ว่าทุกข์หลาย กูบ่อยากเกิด นั่นคือความคิด ในอดีตกับอนาคตเกิดแล้วนั่น ก็ยังเกิดอยู่เด้ แต่ถ้าบ่มีความคิดอย่างอื่นๆ เข้ามาปนอีก อยู่เฉพาะนี่ มันจั่งบ่เกิด จักว่าล่ะ เอา สมาทาน